만들고 싶은 도안과 OHP 필름, 목공풀, 테이프, 사인펜을 준비해주세요. OHP 필름을 도안 위에 올려주세요. 종이가 움직이지 않도록 테이프로 고정시켜주세요. 사인펜으로 도안의 테두리를 그려주세요. 사인펜으로 테두리 안을 색칠해주세요. 사인펜이 번지지 않도록 조심해요. 색칠한 도안 위에 목공풀을 짜서 덮어주세요. 하루 정도 말려주세요. 어떻게 됐을까요? 천천히 조심해서 떼어내주세요. 다른 모양들도 만들어 볼까요? 친구들도 재미있는 목공풀 놀이 함께